వ్లాగ్ ఏంటి అంటే లాస్ట్ టైం నేను షాపింగ్ చేశాను కదా, సో నేను ఏం షాపింగ్ చేశాను అనేది మీతో ఈరోజు షేర్ చేయబోతున్నాను. అలానే నా ఈవినింగ్ డిన్నర్ నేను ఏం ప్రిపేర్ చేసుకుంటాను అనేది కూడా మీతో షేర్ చేస్తాను. సో ఫ్రెండ్స్, ఫస్ట్ టైం మన ఛానల్ ఎవరైనా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోదండి ఫ్రెండ్స్. సో ఇక నేనైతే ఏం పర్చేస్ చేశాను అనేది ఫస్ట్ మీతో షేర్ చేస్తాను. సో 1 by 1 చూసేయండి నేనేం పర్చేస్ చేశాను అనేది. సో నేను పర్చేస్ చేసింది అయితే కుర్తీస్ ఫ్రెండ్స్, చూసారు కదా, ఇవే నేను పర్చేస్ చేసింది. ఎక్కువ పర్చేస్ చేయలేదు, జస్ట్ ఒక 4 టాప్స్ అండ్ 4 లెగ్గింగ్స్, ఒక స్కార్ఫ్ తీసుకున్నాను అంతే. సో ఇది 1 by 1 చూపించేస్తాను. క్వాలిటీ సూపర్ గా ఉంటుందండి అండ్ ప్రైస్ కూడా చాలా చాలా రీజనబుల్. నేనైతే ఆల్మోస్ట్ 5 years నుండి సేమ్ షాపింగ్ కాంప్లెక్స్ లోనే నేను పర్చేస్ చేస్తున్నది. సో ఇవి ఎంత బాగుంటాయి అనేది మీకు 1 by 1 షేర్ చేస్తాను, చూసేయండి. ఫస్ట్ అయితే నాకు ఈ ఆరెంజ్ కలర్ పీచ్ టాప్ చాలా బాగా నచ్చింది. చూసారు కదా ఎంత బాగుందో, బ్యూటిఫుల్ టాప్, చాలా బాగుంది. అండ్ ఇవి వేసుకున్న పిక్స్ నేను మీకు ఇక్కడ పెడతాను, చూడండి ఎంత బాగుంది కదా, చాలా చాలా బాగుంది. ఈ టాప్ కి ఈ బాటమ్ అనేది చాలా బాగా మ్యాచ్ అయ్యింది. సో మీకు నేను ఈ డ్రెస్ వేసుకొని పిక్ అనేది మీకు ఇక్కడ పెడతాను, మీరు ఒకసారి చూడండి ఎంత బాగుంటుంది అనేది. చూసారు కదా, కాంబినేషన్ అయితే చాలా బాగుంది, నాకైతే చాలా బాగా నచ్చింది. సెకండ్ టాప్ వచ్చి ఇదండి, ఓవరాల్ బుధుడు ప్రింట్ వచ్చింది దీనిపైన. చూసారు కదా బొమ్మలు ఎంత బాగున్నాయో, బుధుడు బొమ్మలు వచ్చాయి. చాలా డీసెంట్ టాప్, చాలా చాలా బాగుంది. సో దీనికి వచ్చి నేను బ్రౌన్ కలర్ బాటము, చాలా బాగుంది. సో ఇది కూడా నేను పిక్ అనేది మీకు యాడ్ చేస్తాను. ఇంకో టాప్ వచ్చి నేను మీకు చెప్పాను కదా బిందెల టాప్ అని, సో ఇదే చాలా బ్యూటిఫుల్ గా ఉందండి. చూసారు కదా ఎంత బాగుంది కదా, రెడ్ అయినా వేసుకోవచ్చు, ఎల్లో అయినా వేసుకోవచ్చు, బట్ నేనైతే ఇది ప్రిఫర్ చేసుకున్నాను ఎందుకంటే డార్క్ కలర్ టాప్ కదా. సో అందుకని లైట్ కలర్ బాటమ్ వేస్తే చాలా బ్యూటిఫుల్ గా ఉంటుంది. సో అందుకని నేను ఇది ప్రిఫర్ చేసుకున్నాను. బట్ మనమైతే మల్టిపుల్ కాంబినేషన్ ఉంది దీంట్లో. చూసారు కదా, మస్టర్డ్ ఎల్లో ఉంది, రెడ్ ఉంది. సో ఇలా మనం ఏది కావాలన్నా వేసుకోవచ్చు. సో ఇంకో టాప్ అయితే ఈ గ్రీన్ కలర్ అండి, చాలా చాలా డీసెంట్ లుక్ అండ్ కూల్ లుక్ ఉంది ఈ టాప్ అయితే. చూసారు కదా ఎంత చక్కగా ఫ్లోరల్ ప్రింట్ అనేది లైట్ గా వచ్చింది, చాలా బాగుంది. సో దీనికైతే నేను పికప్ కలర్ బాటమ్ అనేది చూస్ చేసుకున్నాను, ఎందుకంటే దీనికి పైపింగ్ అండ్ ఇక్కడ బార్డర్ వచ్చి పికప్ కలర్ వచ్చింది. సో అందుకనేసి నేను దీనికి మ్యాచింగ్ గా పికప్ కలర్ బాటమ్ అనేది చూస్ చేసుకున్నాను. ఎంత బాగుంది కదా. అండ్ నేను ఫైనల్ గా ఈ స్కార్ఫ్ అనేది తీసుకున్నానండి, చాలా బాగుంది, డెలికేటెడ్ లుక్. చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో స్కార్ఫ్ అనేది. సో మనం ఏ కలర్, డార్క్ కలర్ డ్రెస్సెస్ కి దేనిలోనైనా దీన్ని మనం వేసేసుకోవచ్చు, అంత బాగుంది. సో నాకు ఇది కూడా బాగా నచ్చింది, సో అందుకనేసి నేను ఇది కూడా తీసుకున్నాను. చూసారు కదా కింద వచ్చి బంచెస్ వచ్చాయి, చాలా కూల్ లుక్ ఉంటుంది. సో ఇవి వేసుకున్న పిక్స్ వచ్చి నేను యాడ్ చేస్తూ ఉంటాను. సో ఇక నేను ఈరోజు డిన్నర్ ఏం ప్రిపేర్ చేసుకోబోతున్నాను అనేది చూసేద్దాం. సో లెట్స్ గెట్ స్టార్టెడ్ డిన్నర్. సో ఫ్రెండ్స్, ఈరోజు నేను ఆలు పాలక్ చేయబోతున్నాను, దానికి కాంబినేషన్ చపాతీ చేయబోతున్నాను. సో పాలక్ నేను ఎలా చేసుకుంటాను అనేది చూడండి. ఫస్ట్ ఇలా పాలక్ నీట్గా శుభ్రం చేసుకొని ఇలా బాయిల్ చేసుకోవాలి, ఒట్టి పాలక్ మాత్రమే. సో అది బాయిల్ అయ్యేసరికి మనము ఇలా పిండి కలిపేసుకున్నాము. సో నేను పిండి ఎలా కలుపుతానంటే కొంచెం డిఫరెంట్గా ఉంటుందండి. చూడండి, ఇలా కొంచెం సాల్ట్ వేసుకుంటాను, తర్వాత 1 బనానా వేస్తాను. ఎందుకంటే బనానా యాక్చువల్లీ అలానే తినేకి చాలామంది లైక్ చేయరు. సో మా అమ్మ చెప్పింది నాకు, ఇలా చపాతీకి ఇలా బనానా అండ్ కోడిగుడ్డు ఇలా కాంబినేషన్ చేసుకుంటే బాడీకి అనేది కాల్షియం, ప్రోటీన్ అనేది బాగా పడుతుందంట. సో హెల్త్కి కూడా చాలా మంచిదంట. సో మా అమ్మకి ఎవరు చెప్పారంటే మా డాడీ వాళ్ళ మేనత్త చెప్పింది. సో అందుకనేసి మేము ఆల్మోస్ట్ నా చిన్నప్పటి నుంచి మా మమ్మీ నాకు ఇలానే చేసి పెట్టేది. సో నేను కూడా అదే ఫాలో అయిపోయాను. ఇలానే మేము ఎప్పుడు చపాతీ చేసుకున్నా నేను ఇలానే కలుపుకుంటాను పిండి అనేది. సో చపాతీ పిండి ఇలా నీట్గా కలుపుకునేసాను చూడండి.
సో దీన్ని కాసేపు ఇలానే నాననిద్దాము, ఇంకా బాగా మెత్తగా వస్తాయి చపాతీలు. ఇంతలోగా మనం ఆలు పాలాక్కి ఏమేమి ఇంగ్రీడియంట్స్ కావాలనేది చూసేద్దాము. చూడండి, ఆనియన్స్, ఒక ఆలుగడ్డ, ఒక 4 గ్రీన్ చిల్లీ, 2 టమాటాలు, ఒక 5-6 వెల్లుల్లి రబ్బలు, కరివేపాకు ఇలా రెడీ చేసుకోవాలి. ఇప్పుడు కడాయి పెట్టుకొని అందులో 3 టేబుల్ స్పూన్ ఆయిల్ పోసుకొని ఆయిల్ హీట్ అయిన తర్వాత ఒక 2 చిన్న ముక్కలు దాల్చిన చెక్క, ఒక 3 లవంగం మొగ్గలు వేసుకోవాలి. అవి వేసుకున్న తర్వాత ఆనియన్స్, గ్రీన్ చిల్లీ, వెల్లుల్లి రబ్బలు, కరివేపాకు, పొటాటో ఇవంతా వేసుకొని జస్ట్ లైట్గా ఫ్రై చేసుకోవాలి. సో ఇవంతా ఫ్రై అయ్యేసరికి మనము పాలాక్ బాయిల్ చేసుకున్నాం కదా, అది చల్లారిన తర్వాత పేస్ట్ చేసుకున్నాము. చూడండి, కొంచెం బాగా చల్లారిన తర్వాత ఓన్లీ ఆకు మాత్రమే తీసుకొని గ్రైండ్ చేసుకోవాలి. ఇప్పుడు టమాటాస్ కూడా ఈ పొటాటో దాంట్లో వేసేసి కొంచెం ఉప్పు చల్లుకొని ఫ్రై చేసుకోవాలి. ఇలా కాసేపు టమాటాస్ అంతా ఫ్రై చేసుకొని ప్లేట్ పెట్టి ఒక 5 మినిట్స్ టమాటాలు అనేది మగ్గనివ్వాలి. సో మగ్గాక చూడండి ఇలా ఉంటుంది. ఇప్పుడు దీంట్లో మనం గ్రైండ్ చేసి పెట్టుకున్న పాలాక్ పేస్ట్ అనేది ఇందులో యాడ్ చేసుకోవాలి. చూసారు కదా, ఇలా మెత్తగా గ్రైండ్ చేసుకొని పాలాక్ అనేది ఇందులో వేసుకొని కాసేపు ఫ్రై చేసుకోవాలి. ఇలా పాలాక్ ఫ్రై చేసుకున్న తర్వాత కాస్త ఒక 1/2 స్పూను పసుపు పొడి వేసుకోవాలి. ఇలా చూడండి, ఆయిల్ అంతా పైకి వచ్చే వరకు ఫ్రై చేసుకొని ఇప్పుడు ఇందులో 1/2 స్పూను ధనియా పౌడరు, 1/2 స్పూను రెడ్ చిల్లీ పౌడర్ వేసుకోవాలి. మనము స్పైసీ ఎంత కావాలో అంత వేసుకోవచ్చు, ఎందుకంటే ఆల్రెడీ గ్రీన్ చిల్లీ వేసాం కదా. సో అందుకనేసి మనకి ఎంత స్పైసీ కావాలంటే అంత రెడ్ చిల్లీ అనేది వేసుకోవచ్చు. సో ఇప్పుడు మనం పాలాక్ బాయిల్ చేసుకున్న వాటర్ కూడా ఇందులో యాడ్ చేసేసుకున్నాము. సో ఇప్పుడు ఎంత మిక్స్ చేసుకునేసి ప్లేట్ పెట్టి గ్రేవీ అంతా చిక్కపడే వరకు కుక్ చేసుకుందాం. ఇంతలోగా మనం చపాతీ రుద్దుకొని కాల్చుకుందాము. చూసారు కదా ఫ్రెండ్స్, పిండి ఎంత సాఫ్ట్గా ఉందో. ఇందులో మనం బనానా, ఎగ్ కలిపాం కదా. సో ఆ 2 కలపడం వల్ల మన శరీరానికి కాల్షియం, ప్రోటీన్ అనేది బాగా పడుతుంది అండ్ హెల్త్కి కూడా చాలా చాలా మంచిది. సో అండ్ ఇది చాలా సాఫ్ట్గా కూడా వస్తాయి చపాతీలు. సో చూసారు కదా, ఇలా ఆయిల్ వేసుకొని నేను చపాతీలు అనేది కాల్చుకొని రెడీ చేసేసుకుంటున్నాను. సో ఈ 2 రెసిపీతో పాటు నేను ఇంకోటి కూడా చేశాను ఫ్రెండ్స్, బిసిబేళ్ళబాత్. బట్ అది వీడియో లెంత్ ఎక్కువ అయిపోతుందని నేను షూట్ చేయలేదు. సో నెక్స్ట్ టైం ఎప్పుడైనా షేర్ చేస్తాను. చూసారు కదా, గ్రేవీ అంతా ఇలా చిక్కపడిపోయింది. అంతే ఫ్రెండ్స్, ఇందులో మనం ఇంకేం కలపనవసరం లేదు. చాలా చాలా టేస్టీగా సూపర్ ఉంటుంది. ఇది చపాతీలోకి కానీ దోశలోకి కానీ చాలా బాగుంటుంది. డెఫినెట్గా ట్రై చేసి ఎలా వచ్చింది అనేది నాకు కూడా కామెంట్ సెక్షన్ ద్వారా తెలియచేయండి. సో ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను ఫ్రెండ్స్. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ ఎంకరేజ్ చేయండి ఫ్రెండ్స్. ఇంకా మంచి మంచి వీడియోస్తో మళ్ళీ మీ ముందుకు వస్తాను. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్, అస్సలు మర్చిపోవద్దండి సబ్స్క్రైబ్ చేసుకోవడం మాత్రం. మీ ఎంకరేజ్మెంట్ ఎప్పటికీ నాకు ఇలానే ఉండాలని ఆశిస్తూ, అంటిల్ దెన్ కీప్ స్మైల్. బాయ్ బాయ్ ఫ్రెండ్స్.